హాయ్ హలో వెల్కమ్ బ్యాక్ టు అలేఖ్య వ్లాగ్స్ అండ్ టాక్స్. ఈ వింటర్ సీజన్లో పొద్దున్న లేవడం అంటే చాలా కష్టంగా ఉంటుంది. నైట్ పడుకోవడం లేట్గా పడుకున్నా పొద్దున లేవక తప్పదనమాట. పిల్లలు స్కూల్ ఉంటుంది, హస్బెండ్కి ఆఫీస్ ఉంటుంది, మనం లంచ్ బ్రేక్ఫాస్ట్ అన్నీ ప్రిపేర్ చేయాలి కదా. సో నేను 5:30కి అలారం పెట్టుకుంటే మెల్లగా లేచేసరికి అది 5:45 అలా అవుతుందన్నమాట. సో నేను పొద్దున్న లేవగానే ఫస్ట్ చపాతీ పిండి కలిపేసి పక్కన పెట్టాను. తర్వాత టమాటా పప్పు కోసం పప్పు కొంచెం వేడి నీళ్ళలో నానబెడతాను, తొందరగా అయిపోతుందని. సో ఇదైతే పన్నీర్ కర్రీ ముందు రోజు నైట్ చేశాను. అది లెఫ్ట్ ఓవర్ ఉంటే తీసి బయట పెట్టేసాను అనమాట. బ్రేక్ఫాస్ట్కి రోటీ అండ్ పన్నీర్ కర్రీ తింటారు, అండ్ రైస్ కూడా కుక్కర్లో పెట్టేసి స్టవ్ మీద పెట్టేశాను. పిల్లలకి స్నాక్ బాక్స్లో ఓన్లీ ఫ్రూట్స్ అలౌడ్ అండి, ఇంకా మిగతా జంక్ ఫుడ్స్ ఏమీ అలౌ లేదు. సో అందుకని చెప్పేసి వాళ్ళ కోసం ఆరెంజ్ ఉంది, ఆరెంజ్ పెట్టేశాను స్నాక్స్ బాక్స్లో. తర్వాత పుల్కాస్ అయితే చేసి పక్కన పెట్టేశాను. మేము చపాతీస్ వాటికన్నా కూడా పుల్కాలే ఎక్కువ ప్రిపేర్ చేస్తాను. తర్వాత ఇవైతే మధ్యాహ్నం వరకు మెత్తగానే ఉంటాయండి మా హస్బెండ్ బాక్స్లోకి. పిల్లలకైతే అన్నం పెడతాను నేను కలిపేసి, పప్పుతో కలిపేసి ఏ కూర ఉంటే ఆ కూర అన్నంతో కలిపి పెడతాను. ఎందుకంటే రోటీస్ వాళ్ళు ఆ టైంలో తినలేరు, అందుకని చెప్పేసి రోటీస్ ఓన్లీ ఫర్ మై హస్బెండ్. తర్వాత మార్నింగ్ బ్రేక్ఫాస్ట్కి చెప్పాను కదా, ముందు రోజు నైట్ పన్నీర్ లెఫ్ట్ ఓవర్ ఉందని ఫుల్కాస్ అండ్ పన్నీర్ కర్రీ ఇచ్చేసాను. పిల్లలు తిని స్కూల్కి అయితే స్టార్ట్ అయిపోయారు. స్కూల్కి వెళ్ళేటప్పుడు ఎంత హ్యాపీగా వెళ్తారో. ఇక్కడ స్కూల్స్ ఏంటోనండి, పూణేలో 2 కల్లా పెద్ద అబ్బాయి వచ్చేస్తాడు, 11 కల్లా చిన్న బాబు వచ్చేస్తాడు ఇంటికి. ఇద్దరిని నేనే పిక్ చేసుకుంటాను. మార్నింగ్ మా హస్బెండ్ డ్రాప్ చేస్తారు. ఇక్కడ ఇది మా హస్బెండ్ రీసెంట్గా ఢిల్లీ వెళ్ళారనమాట ఆఫీస్ పని మీద. సో ఫ్లైట్లో ఇండిగో వాళ్ళు ఎప్పుడు నట్స్ బాక్స్ లాగా అవి ఇస్తారు, కానీ ఈసారి బాక్స్ ఇవ్వలేదంట. ఇదేదో చాకో చిప్ కుక్కీ అను ఇంకొకటి ఏదో ఇచ్చారు చాక్లెట్ లాగా. సో ఇదేదో ఇంత పెద్దగా ఉంది ఏంటి కుక్కీ అని చూసి, సరే మిడ్ నైట్ స్నాక్ కింద తిందాంలే అని పక్కన పెట్టేశాను. తర్వాత పిల్లలు అయిపోయిన తర్వాత ఎంత పని ఉంటుందంటే, నేను ఇదంతా 11 లోపల చేసుకోవాలని ట్రై చేస్తాను, బట్ అస్సలు అవ్వదండి. నాకు కిచెన్ క్లీనింగ్, యూటెన్సిల్స్ క్లీన్ చేసుకునేసరికి నాకు సరిపోద్ది, అక్కడితో 11 అయిపోతుందనమాట. ఇంత అస్తవ్యస్తంగా ఉన్న నా కిచెన్ని దీన్ని బాగు చేసేసరికి నాకు నీరసం వస్తుంది కూడా. తర్వాత ఇంటి పనంతా అయిపోయిన తర్వాత కిడ్స్ వచ్చే టైం అయింది. సో వాళ్ళకి ఈవినింగ్ స్నాక్ కింద ఈ ఫ్రెంచ్ ఫ్రైస్ అయితే ఫ్రై చేసేస్తున్నాను. ఇది పీజియన్ అండి, ఎయిర్ ఫ్రైయర్ మా సిస్టర్ గిఫ్ట్ చేసింది నా కోసం. పిల్లలు ఎక్కువ ఫ్రైడ్ ఫుడ్ అవి అడుగుతారు కదా, ఫ్రెంచ్ ఫ్రైస్ ఇష్టంగా తింటారని చెప్పేసి తనే నాకు గిఫ్ట్ చేసింది మా చెల్లి. పీజియన్ బ్రాండ్ అండి ఇది. దీని లింక్ కావాలంటే నేను డిస్క్రిప్షన్లో ప్రొవైడ్ చేస్తాను. కానీ చాలా బాగా వర్క్ అవుతుంది. వర్క్ అవ్వడం మాత్రం నాకైతే ఎయిర్ ఫ్రైయర్ చాలా బాగా యూజ్ అవుతుందండి. అండ్ ఈ గిఫ్ట్ మా హస్బెండ్ ఆఫీస్ నుంచి వచ్చేటప్పుడు తీసుకొచ్చారనమాట. వాళ్ళ ఆఫీస్లో ఇచ్చారంట దివాళీ గిఫ్ట్ అని. సో తీసుకొచ్చారు. ఇందులో ఎంత బాక్సే భలే స్ట్రాంగ్గా ఉంది. నాకు ఇలాంటి గిఫ్ట్స్ ఓపెన్ చేయడం అన్నా, అందులో ఏముందో చూడడం అన్నా నాకు భలే ఎగ్జైటింగ్గా ఉంటుంది అనమాట. అసలు నాకు తుత్తర ఆగదు అస్సలు. అర్జెంటుగా ఓపెన్ చేసేసి చూసేయాలి. తర్వాత ఇందులో ఓపెన్ చేయగానే నాకు ఈ బ్యూటిఫుల్ దియాస్ కనిపించాయి. నేను ఎప్పటి నుంచో అనుకుంటాను ఇక్కడ మార్కెట్స్ పెట్టినప్పుడు ఇలాంటివి తీసుకోవాలని, కానీ ఏం అవసరం ఉందిలే ఇప్పుడు, అది మళ్ళీ నేను పగలగొట్టేస్తాను, పిల్లల చేతిలో పడిపోతే నేను ఫీల్ అవ్వాలని చెప్పి నేను తీసుకునేదాన్ని కాదు. వాళ్ళు దివాళీ కదా, సో అందుకని నాకు 2 దియాస్ ఇచ్చారు. తర్వాత యాక్ ఫ్రూట్స్ అండ్ డేట్స్, ఆల్మండ్స్ అవన్నీ కూడా ఇచ్చారు. దివాళీ కదా, నట్సే ఇస్తారు మ్యాక్సిమము. ఈ నట్స్ అన్నీ కూడా కొంచెం సాల్టెడ్వి అలా ఉన్నాయన్నమాట. బాగానే ఉంది. తర్వాత ఇదైతే కోస్టర్స్, ఈ 2 కోస్టర్స్ ఇచ్చారు. ఇదంతా కొంచెం వుడ్తో చేసిన దానిలాగా ఉందన్నమాట. ఈ లెమన్ సెంటెడ్ది బార్ అయితే వ్యాక్స్ బార్ లాగా ఉంది. ఎంత బాగా అసలు ఓపెన్ చేయడం ఆలస్యం అండి. అసలు ఎంత స్మెల్ వచ్చిందంటే నేనైతే వార్డ్రోబ్లో పెట్టేశాను దీన్ని. ఆ ఫ్లేవర్ నాకు బాగా నచ్చింది. అండ్ ఇది హ్యాండ్ మేడ్ అండి. ఈ సెంటెడ్ సోప్ బార్ లాగా ఉంది. ఇది సోప్ బార్ కాదండి, సెంటెడ్ క్యాండిల్ వ్యాక్స్తో చేసిన సెంటెడ్ అనమాట. నాకు ఎలా చెప్పాలో అర్థం కాలేదు. అది వ్యాక్స్తోనూ సెంటెడ్తోనూ 2 ఉన్నాయి. తర్వాత ఈ గ్రానులా తినడానికి నోట్లో వేసుకున్నాను, భలే అసహ్యం వేసింది. అండ్ ఇదైతే చాక్లెట్ బార్. ఇది నాకు చాక్లెట్ బార్ అని తెలియక ఏంటిది ఇందులో ఏముందని గబగబా ఓపెన్ చేశాను. తర్వాత తెలిసింది మెల్లగా ఓపెన్ చేయాలి, ఇది చాక్లెట్ బార్ అని. మొత్తం నట్స్తో ఉంది. అండ్ ఆ చాక్లెట్ కూడా ఎంత రిచ్గా ఉందో.
అండ్ ఇదైతే హ్యాండ్‌మేడ్ పెన్ స్టాండ్ అనమాట. అది వుడ్‌తో చేశారు. ఈ కంటైనర్స్ కూడా భలే అనిపించాయి నాకు. తాజ్ వాళ్ళు ఎంత హైఫైగా ఇస్తారా అనుకున్నా నేను. ఈ కోకో పౌడర్ అయితే ఓపెన్ చేయడంతోనే స్మెల్ అద్దిరిపోయింది అసలకి. నాకు ఆ ఫ్లేవర్ చూస్తే చాలు ఆహా! అన్న ఫీలింగ్ వచ్చింది. తర్వాత హ్యాండ్‌మేడ్ చాక్లెట్స్ కూడా ప్రొవైడ్ చేశారు ఇందులో. ఎంత రిచ్‌గా ఉన్నాయంటే చాక్లెట్స్. ఇది హ్యాండ్‌మేడ్ అండి. సో, షేప్‌లెస్‌గానే ఉంటాయి. షేప్స్‌తో ఏముండదు. ఎంత రిచ్‌గా ఉందో అసలకి. నట్స్‌తో గూడా ఉంది. భలే ఉంది. తర్వాత ఇదైతే 700 బీసీ వాళ్ళు లాస్ట్ ఇయర్ 700 బీసీ వాళ్ళు పెద్ద గిఫ్ట్ హ్యాంపర్ వచ్చింది దివాళీకి. ఈసారి టాటా వాళ్ళు తాజ్ వాళ్ళది ఇచ్చారనమాట. ఇది భలే అనిపించింది అసలకి నాకిది. తర్వాత వచ్చేసి నైట్ డిన్నర్‌కి ప్రిపేర్ చేస్తున్నానండి. ఇక్కడ కుక్కర్‌లో నేను రైస్ ప్రిపేర్ చేస్తున్నాను. కొత్తిమీర రైస్ అనమాట. ఈజీగా అయిపోతుంది కదా అని చెప్పేసి ఇక్కడ నేను ఏమేమి వేసానంటే కుక్కర్‌లో కొంచెం ఘీ వేసాను. తర్వాత హోల్ గరం మసాలా వేసేసి కొంచెం నట్స్ ఎక్కువే వేస్తానండి. ఎందుకంటే ఉత్తగా తినమంటే మా పెద్ద బాబు నాని తినడు. అందుకని చెప్పేసి ఇలాంటి రైసెస్‌లో కొంచెం నట్స్ ఎక్కువ వేసేసి వాడికి ఫీడ్ చేసేస్తూ ఉంటాను. తర్వాత ఆనియన్స్ వేసుకొని అవి ఫ్రై అయిన తర్వాత క్యారెట్ కూడా వేస్తాను. మీకు ఏ వెజిటబుల్ కావాలంటే ఆ వెజిటబుల్ వేసుకోండి. నేనైతే క్యారెట్ ఒక్కటే వేస్తాను. తర్వాత ఈ గ్రీన్ కలర్ పేస్ట్ ఏంటంటే ఆ క్లిప్ మిస్ అయింది. సారీ ఏమనుకోకండి. ఆ గ్రీన్ కలర్ పేస్ట్ వచ్చేసి హ్యాండ్‌ఫుల్ ఆఫ్ కొత్తిమీర తీసుకొని అండ్ 5, 6 లీవ్స్ మాత్రమే పుదీనా తీసుకొని 4 గ్రీన్ చిల్లీస్ అండ్ అందులో 4, 5 వెల్లుల్లి రెబ్బలు అండ్ ఒక ఇంచు జింజర్ ఇవి వేసుకొని మిక్సీ కొట్టేసాను. చాలా స్మూత్ పేస్ట్‌గా చేసి దాన్ని కూడా కొంచెం ఫ్రై చేస్తాను. అది ఫ్రై అయిపోయిన తర్వాత పచ్చిదనం పోయిన తర్వాత వాటర్ వేసేసి నార్మల్ రైస్‌తోనే చేస్తానండి నేను. బాస్మతి రైస్ యూజ్ చేయను డైలీ బేసిస్. సో, పిల్లలు ఇదైతే ఒక ముద్ద ఎక్స్ట్రా తింటారు. బాస్మతి రైస్ తొందరగా తినలేరు. అందుకని చెప్పేసి నేను నార్మల్ రైస్‌తోనే ప్రిపేర్ చేస్తాను. ఆహ్, నా ఏదైతే రైస్ తీసుకుంటున్నామో దానికి తగ్గ మీరు డైలీ అన్నం ఎలా వండుకుంటారో అలాగే వండేసుకోండి. కాకపోతే సాల్ట్ అనేది చెక్ చేసుకొని కుక్కర్ మూత పెట్టేసి ఒక 3 విజిల్స్ తెప్పిచ్చేస్తే చూడండి రైస్ ఇలా కుక్ అయిపోతుంది. ప్రెషర్ పోయేదాకా ఉంచండి. సో దట్ వాటర్ కన్సిస్టెన్సీ అనేది ఇంకిపోతుంది. మా డిన్నర్ అయిపోయిన తర్వాత వెంటనే ఇలా గిన్నెలు కడిగేసుకొని పెట్టేస్తాను. సింక్ అంతా ఖాళీగా ఉంటే ఎర్లీ మార్నింగ్ చూడంగానే కిచెన్ కొంచెం నీట్‌గా కనిపిస్తుందనమాట. మనసు ప్రశాంతంగా ధ్యాస వంట మీద పెట్టబుద్దవుతది. తర్వాత నైట్ బాల్కనీలోకొచ్చాను. అసలు పిచ్చి చలేసిందండి నాకైతే. ఎంత చలేసిందో. ఆహ్, అప్పటికే మాకు చాలా టైం అయిపోయింది. 10 అలా అవుతున్నట్టుంది. మేము హై రైజ్ ఫ్లోర్‌లో ఉంటాం కాబట్టి మాకు సిటీ చాలా బ్యూటిఫుల్‌గా కనిపిస్తది. ఇది మా సొసైటీ అనమాట. కిందకి చూడము తొందరగా. కానీ కిందకి చూస్తే అమ్మో! ఇంత పైన ఉంటున్నామా దేవుడా అనిపిస్తది. మేమైతే ఏ ఇంటికి షిఫ్ట్ అయినా కూడా ఫస్ట్ బాల్కనీయే చెక్ చేసుకుంటాను. ఎందుకంటే నాకు పీస్‌ఫుల్ మైండ్ ఇచ్చేది నా బాల్కనీయే అనమాట. ఇక్కడ నుంచి చూస్తే ఎంత బాగా అనిపిస్తదో సిటీ. నా ఫేవరెట్ ప్లేస్ అని చెప్పచ్చు ఇంట్లో. తర్వాత ఈ హ్యూమిడిఫైయర్ డైలీ ఆన్ చేస్తాననమాట. లేకపోతే నా నోస్ అనేది బ్లాక్ అవుతుంది. గొంతు మంట రావడము, నోస్ బ్లాక్ అవ్వడం ఇవన్నీ జరుగుతున్నాయి. సో, ఇది వెరీ లాంగ్ బ్యాక్ కొన్నానండి. ఆల్మోస్ట్ ఒక 6 ఇయర్స్, 7 ఇయర్స్ బ్యాక్ కొన్నాను. వింటర్‌లో మాక్సిమం యూజ్ చేస్తాను నేను ఇది. దీని పక్కనే ఉంటాను ఎక్కువ. అండ్ దట్స్ ఇట్ ఫర్ ద వ్లాగ్ అండి. అండ్ ఈరోజు ఈ వీడియో కనుక మీకు నచ్చినట్టయితే నా ఛానల్‌కి కొంచెం సపోర్ట్ చేయండి. అండ్ లైక్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్.